এই হোপ ক্রেসে আপনার সব ভাল আছে। শুধু পাট খালা দেখা দিব, মই বেশি ভোক লাগে যদি এতিয়া পাট খাজ মই তো অলপ একটু সবচেয়ে স্পেশাল তো একো তো নাই, এই বেম্বু শুট লাচিরলা যদি আর শুকা মাছ মাথা একটা ফ্রাই করলা আর শুকা মাছ লা চাটনি আর গাহরি মাংস অল্প আছে এতে আর মাশরুম মাশরুম লা চাটনি সব মিলাই কিনে খালো। চাই থাকিবি খাই লব মই দেই, বেয়াটো নহয়। কাবাব নেবে এইটো মাশরুম চাটনিটো বেশ বুঝি পাই মই শুকা মাছ লাচাত নিয়ে ভালো লাগে। কি কি কোনটো খাই কোনটো নাখাও যে বেম্বু শুট শুকা মাছ মাশরুম লাল চাটনি শুকা মাছ লাল চাটনি গাহৰি মাংস অলপ অলপ হলেও বেশি আছে। মুখপাং এনেলা কথাবি নহয় বনাওঁতো মুখপাং বেছি ঘূৰি উলিবি, মুখপাং নিচিনা হ'লে ইমান এক্সেক্টলি মুখপাং নিবি নহয় মই কাৰ হ'লে মুখপাংহে ক দেই। অলপ পাত অলপ ঢালি নাই বোলে পাত অলপ ধৰি নাইছে মাংসৰ লগত দিটো মোক বেছি মিঠা আছে মই একো অলপ চবজি দোষ নাথাকিলে না খাব পাৰিলে
to bude jít do jedem spíšu, že? My jsme si dali olivy. Second trip as lidu. Ten bo šup tomu za favorita, co to? Ale to do porana zde. Láš je lázu. Udu. No to kača mohen pokaj na gajna. Ale to do mula favorita. तो काफी गुड़ मुझे बात में तो हिमानी करो वीडियो इतने करो कौनसी नंबरो अलग वीडियोस करने कौनसी नंबरो ब्रह्म करो क्यों है कीप ऑन सपोर्टिंग और साइड यार ने थैंक यू सो मच डे इधर तो नंबर ने तक चोले तो और नेक्स्ट वीडियो दे लुक रो दे तो बाय बाय.